แซ่บของแท้เลย แซ่บของแท้บ่ ครับผม กินจุมันต้อง ซูชิอีสานบ้านเฮา มันต้องพันแล้วเนาะ สวัสดีครับ สวัสดีพี่น้องสู่คู่สู่คนนะครับ มื้อนี้มาพ้อกันแล้วครับ ช่องฮองปงแชนแนลครับ มื้อนี้ก็ได้ซอยจุมาเด้อพี่น้องเด้อ ถึงลาบเลือดบ่เด้ มื้อนี้มีน้องผู้หนึ่งมากินข้าวนำนะครับ น้องบ่าวปืนดำเนาะ ครับผม บ่าวปืนดำ แนะนำพี่น้องนะครับ ครับ สวัสดีครับ ผมบ่าวปืนดำหน้าปงแชนแนลครับผม เพิ่นมีช่องพี่น้อง เพิ่นมีช่อง น้องชายแล้วพี่น้อง เพิ่นมากินข้าวนำ โอ้ จัดซอยจุมาให้เด้มื้อนี้เนาะ ครับผม โอ้ กะน้องชื่อช่องนา อิหยังเกาะ หน้าปงแชนแนล หน้าปงแชนแนล ครับ โอ้ คือว่าหน้าปง หน้าอยู่ปงมันบ่ หน้าอยู่ปงครับ อ๋อ หน้าปงแชนแนลพี่น้อง ก็เป็นน้องชายแหละ จะได้กับฝากเข้าไปติดตามด้วยนะครับเด้อ ฝากน้องชายนะครับเนาะ อีกคนนึงพี่น้อง เอ้า มื้อนี้เป็นเมนูเด็ดๆ อีกแล้ว จะได้ก็ขอโทษขออภัยพี่น้องเด้อ ผู้ใดบ่กินดิบนะครับเนาะ มีซอยจุเนื้องามๆ เด้ เป็นแบบซูชิเด้เนาะ ซูชิครับผม นะ เนื้องามๆ เนื้องามๆ สดๆ แต่ไม่ได้ใส่ตลาดแต่เช้าเนาะ ครับผม ไปแต่เช้าเลยนี่ก็ได้ ครับผม แล้วก็อันนี้เป็นลาบเลือดพี่น้อง ลาบเลือด ลาบเลือด ซกเล็กหรือ สดๆ เด้ สดแล้วเด้อน้องเด้อ ครับผม ครับผม พุ่นน่ะ พุ่นน่ะพี่น้อง ปาดโถ เป็นตาย้านเนาะมันเนาะ กินอยู่บ่ดิบนี่ กินครับ กิน โอ้ เอา แจ่วเพี้ย ขมๆ บาดนี่ เอา อย่าพี่น้องพุ่นน่ะ เพิ่นจัดให้เด้อ น้องเพิ่นปรุงให้ โอ้ เป็นตาแซ่บตัวนะ มีผักกะหลายพี่น้องมื้อนี้ มีมะระขี้นกมื้อนี้ ได้ขี้นกพร้อม ขี้นกยายหลอนนั่นล่ะ แม่นมะระขี้นกยายหลอนนะครับ เป็นตะกรอบดีเนาะครับ ว้าย สุดยอดแล้ว ผักกรอบๆ พุ่นน่ะ ผักหอม ผักชี ผักโหระพา เอ้า มื้อนี้น้อง จัดเลย มีแต่ข้าวมานำอยู่บ่เฮา มีครับ มี เออ เอา ข้าวฮ้อนๆ ข้าวฮ้อนๆ ครับผม พี่น้อง มาๆ แซ่บๆ นำกันเด้อครับเด้อ เอา จัดเลยครับน้อง เอาเลยนาย เราบ่เกรงใจได้บัดนี้ ไม่ต้องเกรงใจเลย ครับผม เดี๋ยวอ้ายพันผักก่อนเด้อขั้นแรก เออ เดี๋ยวผมลองซูชิอีสานก่อน เออ ซูชิอีสาน มาบัดนี้ เอา แซ่บๆ นำกันพี่น้องเด้อ นี่เนาะ หน่วยหน้าดังจะคำเนาะ เออ เอาจ้ำเลยน้อง เออ จวดเลย จวดเลย โอ้ จะแซ่บซะเนาะเนาะ ยังไง ครับ หาครับ เบิ่งลองมะระอ้ายเพิ่นก่อน คำว่ากรอบดีขนาดเลย แซ่บของแท้เลยพี่น้อง เนี่ย โอ้ ขมดีขนาดเลย สดเลยเด้อ ครับผม ปลาปืนดำ แซ่บของแท้พี่น้อง จุ๊บๆ หวาน แซ่บเหมือนกันเด้อครับเด้อ คุณมีแนวจวดมาบ่ คุณมีแนวจวดมานำบ่ ลืมไปก่อน โอ้ ขอโทษขออภัยครับพี่น้อง โอ้ สุดยอดตัวแนวจวดเนาะ โอ้ ลืม ต้องกินแบบนี้ กินพัน เอาอันนั้นมาพัน เอาอันนี้มาพันนี่ อันผักอีเลิศบ่ มันจั่งสิเรียน อันนี้ผัก เนื้อพันผักพี่น้อง โอ้ คันแท้หน้าพี่น้อง แซ่บของเราเลย พันใส่กันเลยครับ พริกดิบมีด้วยใช่ไหม กระเทียม ครับ เอากระเทียม เอา ถั่ว มีถั่วปีมันตัวนี้ โอ้ ยังมันเนี่ย ถั่วสดๆ ครับผม ครับ นี่อันเจ้าอยู่ไสก่อน ครอบครัวอยู่ไส นี่ครอบอยู่อำเภอควนกาปุ้นครับผม จังหวัดอุบลราชธานี แต่ว่าก็อยู่บ้านเดียวกันนะพี่น้อง ครับ อยู่บ้านเฮาเนาะ บ้านผมแหละ แต่ว่าก็เพิ่งแบบไปมีครอบครัวอยู่ทาง อยู่ทางควนกาปุ้นครับผม บ่าวปืนดำก็เพิ่งเฮ็ดช่องใหม่ครับ ฝากแฟนคลับ FC อ้ายฮองปงครับเด้อ ครับ เฮ็ดช่องใหม่พี่น้องครับ ฝากเข้าไปกดติดตามนำนะครับเด้อ โอ้ แซ่บคัก ว่าจะมากินข้าวนำเดือนนั่นแหละ มันว่า น่าเลย ยินดีต้อนรับพี่น้อง ครับ ขอบคุณนะครับ อ้าย ยินดีต้อนรับเลย อ้าย ใช่ มันละ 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 กรอบอยู่บ่มันละ โอ้ มากินมะระอยู่ดิ มะระหน่วยหน่อย มันแซ่บกว่าหน่วยใหญ่เด้อ แซ่บกว่าครับ แซ่บกว่า เพียงแต่ว่ายามเนี่ย มันขาดไอ้ก็ บักเหลี่ยมไม้อะ บักเหลี่ยมไม้เนาะ บักเหลี่ยมไม้ คันบักเหลี่ยมไม้ โอ้ บักเหลี่ยมไม้หรือบักเหลี่ยมฟ้า ของกับแกล้ม กับซอยจุ๊ กับซกเล็กบ้านเฮาครับ สุดยอดเลยทุกคน โอ้ เพิ่นจัดให้คักขนาดพี่น้อง แซ่บแซ่บเลย แซ่บของแท้บ่ แซ่บของแท้ครับ เนี่ยตับเนี่ย เอา เครื่องในให้บ่หลายเนาะ ใหญ่มากบ่หลายครับ ไปบ่ทันเพิ่น ตลาดเช้า ตลาดเช้า โอ้ย ขนาดไปแต่เช้ายังบ่ทันพี่น้องเอ้ย ขายดีแฮงครับ เนี่ย ขายดีเป็นเนื้อแล้ว ได้มาผู้ละตอนครับพี่น้อง โอ้ย เสียดายครับ ก็ยังขายอยู่มันได้ หน่วยหน่อยแก่ตัวนี้ มาแล้วครับ บรรยากาศดีครับ อยู่บ้านอ้ายฮ่องกงเพิ่น อากาศดี โอ้ ครับ ลมเย็นดีขนาดพี่น้อง ผ่านไปผ่านมาก็แวะมากินข้าวนำได้ครับ ยินดีต้อนรับเลย แล้วเพิ่นอัธยาศัยดีขนาดครับ อ้ายฮ่องกง จัดซอยจุ๊มาให้ เพื่อสิมีเวลามาหาเพิ่น โอ้ย ขอบคุณหลายๆครับ ซอยๆกันครับ สนับสนุนกันแหละ คอยดันกัน ครับ แซ่บของแท้เลย แซ่บของแท้บ่ ครับผม กินจุมันต้อง ซูชิอีสานบ้านเฮา มันต้องพันแล้วเนาะ จมูก ไอ้บ่าวบุญดำมันต้องพันเหรอ พันครับผม พันผักมันต้อง เวลาเฮากินผักมันย่อยดีเด้ แม่นบ่ครับ ลองดู ลองดู ก็แล้วแต่สูตรไผดอกว่า ลองมันคืออ้ายฮ่องกงมันครับ คุยเนาะพี่น้องเนาะ โอ้ย คุยยังไงเด้อ แจ่วขุ่นเป็นขุ่นครับ ขมอำลำดีขนาดเลย เอาสดก่อนนะ สดเลือดดิ อันนี้ก็น่าเลย น้ำอะไรเนี่ย โอ้ โอ้ สดแล้วแซ่บเข้าไป เฮ็ดช่องใหม่พี่น้องก็ฝากไว้นะครับเด้อ ฝากน้องชายทุกคนนะครับ ช่องหน้าปง Channel หลงอยู่เรื่อยเว้ย จะหลงชื่อปืนดำเนาะ บ่าวปืนดำครับ หน้าปง Channel ครับ เป็นน้องใหม่ครับ กำลังสร้างช่องใหม่ครับ ฝากด้วยนะครับเด้อ ไว้นำจักคนนะครับ นี่ว่างๆก็มาเล่นนำก็ได้ หาข้าวมาหนามากินกันเฮา มาเล่นโลด มาส่วนใหญ่สิมาอยู่ครับ มากินอะไร ยามอยู่บ่ยาก ยากแต่ยามบ่อยู่ แม่นๆครับ แม่น ต่างคนต่างสู้คนสู้ยาก แต่มื้อนี้ก็เป็นมื้อดีครับ โอ้ ดีครับ อ้ายฮ่องกงเพิ่น อยู่พอดีเนาะ อยู่พอดีครับ มาหาเพิ่น ก็เลยจัดเนื้อกิโลหนึ่งครับ ให้เพิ่นครับ เนื้อกิโลหนึ่งเลยพี่น้อง จวดขนาดวะ โอ้ มื้อนี้ดีไป แมงวันบ่มีอะ คือมื้อหลายเนาะแมงวัน คือมื้อหลายเด้ อากาศบ่ฮ้อนบ่ ลมเย็นดีครับ อยู่บ้าน มื้อนี้ลมเย็น อ้ายฮ่องกง ลมเย็นดีๆนะครับ มาเด้อ อันนี้ผ้าขี้ริ้วปะเนี่ย ผ้าขี้ริ้วครับ แม่น จะเสียบเลยเนาะ กรอบดีครับ ผ้าขี้ริ้วกรุบๆดีเว้ยเนาะ แม่นครับ เพราะอันนั้น เสียแต่ว่าขาดอย่างหนึ่ง ขาดตับ ตับมีหน่อย ได้หน่อย ไปซ่าแล้วครับ เพิ่นเอาเบิดก่อน โอ้ โอ้ เสียงสดอ้ายฮ่องกง แต่แซ่บขนาดเลย แซ่บขนาดนี้เนาะ กินซอยจุ๊มันต้องกินสองคนเนาะ แม่นครับ แม่นบ่ แม่น ต้องแซ่บ แม่น ต้องแซ่บ เดี๋ยวให้พันกันหน้าวะ อู้ คักครับพี่น้อง เผ็ดดีขนาดพริกว่ะ จวดเป็นจวดเนาะ เออ มาเด้อพี่น้องเด้อ แซ่บนำกันเด้อ บุ้ย เอา คุยเลยมัน เอาเบิ่ง เอาเบิ่ง เบื่อ โอ้ เรากินมันจะแซ่บขนาดครับ เห็นแต่อยู่ในคลิปผมก็ได้ มาเจอตัวจริงมานี่ โอ้ สุดยอดเลย หล่อเลยครับ หล่อขนาดเลย เบื่อ งานบ่ นั่น หล่อแท้วะเนี่ย ครับ เอาเบิดได้เหรอ เอาเบิดเหรอ เบิดบ่ เอาเบิดกับเบิดก่อน ฟังเสียงสดเนาะ โอ้ เดือดแซ่บ แซ่บของแท้คือละว่านี่ เอาเบิ่ง แข่งกันเบิ่ง บ่กล้าเทียบกับเพิ่นหรอกครับ สุดยอด สุดยอดแล้ว สุดยอดคือใบอ่อน สุดยอดคือใบอ่อน ยายหลอนเนาะนะ ยายหลอนน่ะมักเว้า อ๋อ เออ แม่นล่ะ ผมเลยเบิ่งอยู่ ติดตามอ้ายมากเลยนะครับ เอฟซีครับ คนหนึ่งครับ แซ่บอยู่เบิ่งแล้ว แซ่บของแท้นะครับพี่น้อง จำมันออกพริกเลย เอาโดดน้ำบ่ ลองคำ ลองคำ ยังนี่ คือตอนพอดีตอนหมก พอดี ตรวจแล้ว คำมันถ่ายพอดี แบ่งกันแล้วเนาะ แบ่งกันเลย เอา แบ่ง พี่น้อง พวกกันเนาะ คำสั่งล่าหมดแล้ว แบ่งพวกกันเนาะ โอ้ย สุดยอดเลยพี่น้อง เอ้ย คุยกับเจ้าคนๆครับ โอ้ย ซูชิอีสาน โอ้ แซ่บเท่าไหร่ งั้นอันไหน โอ้ คักขนาดพี่น้อง แซ่บของแท้ครับ พันได้ มากินใส่กับผักว่ะ อันนี้เอาตอนนี้ถ่ายเนี่ย เอาถ่ายเลย บ่ต้องเกรงใจ เอาเลยครับ เออ จวดเลย มีไก่ขันผมนะ นี่เสียงไก่ขันผม บรรยากาศดีครับบ้านเรา สดอีกคำกัน โอ้โห จวดเป็นจวดพี่น้อง ใส่ลูกโดดเข้าไปบ้างครับ หูสั้นส่องล่องเลย คักขนาดจะบอก คักขนาดเนาะ บุญดำเนาะ โอ้ย สุดยอดครับ อิ่มแล้ววะ อิ่มแล้ว อิ่มแล้ว โอ้ เบิดเลยพี่น้อง ได้เนื้อมากิโลหนึ่งพี่น้อง เอามาซอยจุ แล้วก็ก้อย ก้อย ลาบเลือด ลาบเลือดครับ ลาบก้อยลาบเลือดนะเขาเอิ้นเนาะ แม่นๆ แล้วก็ ครับ แจ่วเพียขมๆ โอ้ แจ่วเพีย แซ่บของแท้เด้อพี่น้องเด้อ เอากะคลิปนี้เอาส่ำนี้ก่อนพี่น้องเนาะ กะก่อนอื่นกะขอโทษขออภัยเด้อพี่น้องเด้อ ผู้ใดบ่กินดิบนะครับ กะอันนี้ก็เอาใจสายดิบนะครับ ก่อนอื่นกะฝากช่องน้องนำพี่น้อง ฝากช่องน้องหน้า หน้าปงแชนแนล หน้าปงแชนแนลพี่น้อง ครับผม แล้วกะ ชื่อเพิ่น ชื่อเพิ่น บ่าวปืนดำ บ่าวปืนดำ หน้าปงแชนแนล หน้าปงแชนแนล ก็ฝากเข้าไปติดตามนะครับเด้อ เป็นกำลังใจให้กันเนาะครับเนาะ ครับผม ก็มื้อนี้เอาส่ำนี้ก่อน ก็จะได้ก็ขอบคุณพี่น้องทุกๆคนนะครับ ที่ให้เกียรติติดตามรับชมช่องฮองปงแชนแนล ขอบคุณทุกการติดตาม ขอบคุณทุกกำลังใจ และก็ขอบคุณทุกคอมเมนต์ครับ ท่านใดบ่ได้คอมเมนต์ก็ขอบคุณหลายๆนะครับเด้อ ที่เข้ามารับชมนะครับเนาะ และก็อย่าลืมพี่น้อง อย่าลืมกดติดตาม หรือว่ากดซับสไครบ์ กดไลค์ กดแชร์นำแหน่ ทั้งช่องอันฮองปงแชนแนล แล้วก็ หน้าปงแชนแนล หน้าปงแชนแนลนำกันพี่น้อง เป็นกำลังใจให้น้องชายนำแหน่นะครับ ครับผม มีโอกาสก็มากินข้าวนำกันเรื่อยๆนะครับเด้อ นะครับ ฝากติดตามด้วยพี่น้องเด้อ เอามีหยังฝากพี่น้องบ่ ก็ ฝากแล้ว ผมก็ อ้ายก็ฝากไปแน่เนาะ ผมก็ฝากนำอีกครับ ครับ ฝากแฟนคลับ เอฟซี ทางอ้ายฮองปงนะครับเนาะ ผมก็ช่องหน้าปงแชนแนลครับ ครับ หรือก็บ่าวปืนดำหน้าปงแชนแนลครับ ก็เป็นช่องน้องใหม่ครับ เพิ่งเฮ็ดครับผม ก็ฝากแฟนคลับ เอฟซี อ้ายฮองปงนะครับเด้อ ไว้นำจักคนนะครับเด้อ เอากะคลิปนี้เอาส่ำนี้ก่อนพี่น้องเนาะ เดี๋ยวพ้อคลิปหน้าพี่น้อง ไป สวัสดีครับ